హాయ్ అండి, అందరూ ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు మై ఛానల్ దుర్గా సందీప్. నేను ఇవాళ మీకు గోబీ మసాలా కర్రీ ఎలా చేసుకోవాలో చూపించబోతున్నానండి. దానికి కావాల్సిన పదార్థాలు ఒక 4 to 5 లవంగాలు తీసుకున్నానండి. అలానే చెక్క, ఒక ఇలైచి, కొంచెం టొమాటో కట్ చేసి పెట్టుకున్నాను, ఒక 4-5 పచ్చిమిర్చి, కరివేపాకు, అలానే ఆనియన్స్. ఇప్పుడు గ్రేవీ కోసం నేను సపరేట్గా కొంచెం ఆనియన్స్ పొడుగ్గా కట్ చేసి పెట్టుకున్నాను. అలానే టొమాటోస్ కొంచెం కట్ చేసి పెట్టుకున్నాను. పల్లీలు, జీడిపప్పు కొన్ని, అలానే నువ్వులు కొన్ని తీసుకున్నానండి గ్రేవీ కోసం. ఇవన్నీ ఫ్రై చేసుకొని పెట్టుకున్నాను. ఇప్పుడు ఇవన్నీ మనం మిక్సీ చేసుకోవాలండి. సో ఇవన్నీ మిక్సీ జార్లో వేసుకొని మిక్సీ పట్టుకోవాలి. నేను ఇక్కడ మీకు క్లియర్గా ఒకసారి ఐటమ్స్ అన్నీ చూపిస్తున్నానండి. కాలీఫ్లవర్ కట్ చేసి పెట్టుకున్నాను. ఒక ప్యాన్ తీసుకొని అందులో నేను వాటర్ తీసుకున్నాను. అందులో సాల్ట్, పసుపు వేసి మనం కట్ చేసి వాష్ చేసుకున్న కాలీఫ్లవర్ని అందులో వేసానండి. బాగా దీంట్లో కలిసేలాగా కలుపుకుంటున్నాను సాల్ట్, పసుపుని. తర్వాత మూత పెట్టుకొని ఒక 5 minutes దాన్ని మంచిగా ఉడికించుకుంటానండి. తర్వాత దీన్ని వాటర్ అంతా డ్రైన్ చేసుకొని పెట్టుకున్నాను. నేను గ్రేవీ మంచిగా రావడానికి ఇక్కడ మసాలా ప్రిపేర్ చేసుకుంటున్నానండి. నేను ఫ్రై చేసి పెట్టుకున్న నువ్వులు, పల్లీలు, జీడిపప్పు, అలానే కొంచెం టొమాటో అండ్ ఆనియన్ మొత్తం మిక్సీ జార్లో వేసేసుకుంటున్నాను. దీంట్లో కొంచెం వాటర్ పోసుకొని మంచిగా పేస్ట్ లాగా దీన్ని తయారు చేసుకుంటున్నానండి. నేను ఇక్కడ ప్యాన్ తీసుకొని మంచిగా వేడైన తర్వాత అందులో గ్రేవీకి సరిపోయేంత ఆయిల్ని పోసుకున్నానండి. ఆయిల్ బాగా వేడైన తర్వాత అందులో మసాలా ఐటమ్స్ నేను లవంగాలు, అలానే దాల్చిన చెక్క, ఇలాచీ, ఆనియన్స్, అలానే పచ్చిమిర్చి, కరివేపాకు ఇవన్నీ వేసుకొని మంచిగా దాన్ని ఎర్రగా బ్రౌన్గా వచ్చేలాగా ఫ్రై చేసుకున్నానండి. చూసారు కదా, ఆనియన్స్ ఇలా బ్రౌన్ కలర్ వచ్చేలాగా ఫ్రై చేసుకున్నాక ఇందులో మనం అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసి అలా ఫ్రై చేసుకోవాలి. దాని తర్వాత అందులో మనం టొమాటోను కూడా వేసి ఫ్రై చేసుకోవాలి. టొమాటోస్ మంచిగా వేగిపోయిన తర్వాత దాంట్లో మనం ఇందాక మిక్సీ పట్టుకున్న మసాలా గ్రేవీని మొత్తం ఇందులో కంప్లీట్గా వేసేసుకోవాలి. మసాలా మొత్తం మనం ఇందులో కలిసేలాగా కలుపుకోవాలి. తర్వాత ఇందులో మనం పసుపును కూడా కొంచెం యాడ్ చేసుకోవాలి. ఇది మొత్తం మంచిగా కలిసేలాగా కలుపుకొని ఆయిల్ బయటకు వచ్చేంతవరకు మనం దీన్ని ఫ్రై చేసుకోవాలి. చూస్తున్నారు కదా, ఇలా మసాలా గ్రేవీ మనకి మంచిగా ఫ్రై అయిన తర్వాత ఆయిల్ ఇలా బయటకు వచ్చేస్తుందండి. అందులో మనం కారం అండ్ రుచికి సరిపడా సాల్ట్ని యాడ్ చేసుకోవాలి. దీంట్లో కాస్త గరం మసాలాను కూడా యాడ్ చేసుకోవాలి. దాని తర్వాత దీన్ని బాగా మిక్స్ చేసుకోవాలి ఒకసారి. తర్వాత ఇందులో మనం కాలీఫ్లవర్ ఒక 5 minutes కుక్ చేసుకున్నాం కదా, అది వేసుకోవాలి. తర్వాత ఒక 1/2 glass ఆఫ్ వాటర్ ఇందులో పోసుకొని మంచిగా కలుపుకోవాలండి. మసాలాలంతా మిక్స్ అయ్యేలాగా బాగా కలుపుకోవాలి. తర్వాత దీన్ని మనం మంచిగా మూత పెట్టుకొని ఒక 5 to 7 minutes మూత పెట్టుకొని మంచిగా బాయిల్ చేసుకోవాలి. మధ్య మధ్యలో దీన్ని కలుపుకుంటూ ఉండాలి మాడకుండా. అలానే సాల్ట్ కూడా సరిపోయిందో లేదో చెక్ చేసుకొని కావాలంటే కలుపుకోవాలి. తర్వాత లాస్ట్లో నేను కొంచెం కొరియాండర్ పౌడర్ని యాడ్ చేస్తున్నాను. ఈ కర్రీ రైస్లోకి, చపాతీలోకి, పుల్కాలోకి చాలా బాగుంటుందండి. మీకు కూడా ఈ రెసిపీ నచ్చినట్టయితే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. అలానే లైక్ చేయండి, షేర్ చేయండి. మీరు కూడా ఇంట్లో ట్రై చేసి ఎలా వచ్చిందో నా కమెంట్స్ రూపంలో చెప్పండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.